그녀를 처음 봤을 때 난 알 수 있었다. 이 사람은 한평생 말하지 못한 이야기를 가슴 깊숙이 숨기고 살아온 사람이라는 걸. 북한에서 흘러온 한 여성. 누구보다 강했지만 누구보다 외로웠던 사람. 그리고 그녀가 남한을 향해 걸어온 이유를 알게 된 순간 내 삶도 조용히 흔들리기 시작했다. 이건 누군가를 살리고 누군가를 다시 숨쉬게 만든 한 탈북 여성의 진짜 이야기다. 그녀를 처음 본 건 지역 봉사 모임에서였다. 겨울이 끝나가는 저녁, 작은 강당 안엔 사람들이 삼삼오오 모여 담소를 나누고 있었지만 그녀만은 조용히 구석 의자에 앉아 있었다. 처음 본 순간 나는 이상하게도 그녀에게서 눈을 떼기 어려웠다. 화려한 옷차림도 아니었고 사람들의 시선을 끌만한 행동을 한 것도 아니었다. 오히려 그 반대였다. 너무도 조용해서 오히려 더 눈에 띄었다. 그녀는 고개를 약간 숙이고 손가락을 가만히 모은 채 무릎 위에 얹어두고 있었다. 말수가 적은 사람에게서 느껴지는 평온함이 아니라 마치 몸 전체를 조심스럽게 다루는 사람 같은 오래도록 긴장 속에서 살아온 이들만 가진 특유의 공기였다. 작은 기척에도 어깨가 살짝 뜨는 모습이 눈에 들어왔다. 나는 괜히 커피 포트를 들고 그녀 쪽으로 향했다. 따뜻한 차라도 드시겠어요? 조심스럽게 말을 건네자 그녀는 천천히 시선을 들며 나를 바라봤다. 그 순간 나는 설명할 수 없는 무언가를 느꼈다. 그녀의 눈빛은 마치 세상에 오래 있었지만 정작 살아있다는 느낌을 제대로 받아보지 못한 사람 같았다. 깊고 조용하고 조금은 흔들리고 있었다. 컵을 건네는 순간 그녀의 손등이 내 손가락에 아주 잠깐 닿았다. 그 짧은 접촉에서 나는 따뜻함보다 조용한 떨림을 먼저 느꼈다. 그녀는 놀란 듯 손을 살짝 움찔했지만 이내 짧게 고맙다는 인사를 하고 다시 눈을 내리깔았다. 그녀는 사람들과 어울리기보다 혼자 조용한 구석을 선택하는 듯 했다. 대화를 시작하려다 말고 입술 끝을 망설이듯 움직이는 모습에서 말하는 것 자체가 쉽지 않은 사람처럼 보였다. 그럼에도 불구하고 그녀는 누구보다 단정한 자세로 앉아 있었고 목소리를 내지 않아도 묘하게 공간을 채우는 아우라가 있었다. 잠시 후 모임 리더가 새로운 사람들 소개를 하며 그녀에게도 질문을 던졌다. 어디서 오셨어요? 모두가 가볍게 자기소개를 하는 분위기였지만 그녀만은 순간적으로 말문이 막혔다. 주변의 시선이 자신에게 향하자 손가락이 다시 떨렸다. 그 흔들림이 눈에 들어온 사람은 아마 나뿐이었을 것이다. 잠시 침묵이 흐른 뒤 그녀는 짧게 말했다. 한국에 오기까진 좀 오래 걸렸어요. 쉽지 않은 길이었고요. 그 한 문장이 모든 걸 바꿨다. 그 말 속에는 설명할 수 없는 무게, 말로는 다 꺼내지 못할 일들이 묻어 있었다. 사람들은 그냥 고개만 끄덕였지만 나는 그 말의 깊이를 본 것 같았다. 그녀가 한순간 눈을 피하는 모습에서 외면하고 싶은 과거와 그것을 끌어안고 살아온 세월이 동시에 느껴졌다. 그날 이후 나는 알 수 없는 이유로 그녀에게 관심이 생겼다. 그녀가 어떤 사람인지, 어떤 삶을 살아왔는지, 왜 이렇게 조용하지만 단단한 기운을 갖고 있는지. 하지만 섣불리 다가가지 않기로 했다. 그녀에게는 누군가의 빠른 친절보다 누군가의 천천히 다가오는 온기가 더 필요할 것 같았다. 그녀와 두 번째로 마주 앉게 된 건 모임이 끝난 후였다. 그날은 유난히 바람이 차서 실내 카페로 이동하는 길에 그녀의 얇은 외투가 바람에 휘날렸다. 나는 괜히 함께 걸음을 맞추며 갈 길을 안내했다. 그녀는 고개를 살짝 숙인 채 따라왔고 가끔씩 나를 보고 미묘하게 미소를 짓는 순간이 있었다. 그 짧은 미소는 오래된 어둠을 뚫고 나온 빛 같은 느낌이었다. 따뜻한 차 한 잔 앞에 마주 앉자 우리는 처음으로 제대로 대화를 나누기 시작했다. 그러나 그녀는 말이 적었다. 아니, 말하고 싶지 않다기보다 어디까지 말해도 되는지를 조심스레 가늠하는 사람처럼 보였다. 그 신중함 속에는 오랜 두려움이 숨어 있었다. 나는 천천히 조심스럽게 물었다. 한국에 오기까지 오래 걸렸다고 했죠?
많이 힘드셨나 봐요. 그녀는 잠시 멍하니 차표면을 바라보다가 마침내 작게 고개를 끄덕였다. 그리고 손등을 가볍게 문지르며 떨리는 목소리로 말했다. 제가 살던 곳에서는 제 마음대로 웃을 수 있는 날이 거의 없었어요. 웃어도 되는 날, 울어도 되는 날. 모든 게 정해져 있었고 내 감정은 감정이라고 부를 수도 없었어요. 그녀의 고백은 충격적이기보다 더 아팠다. 어떤 공포를 이야기하기보다 감정조차 허락되지 않던 삶을 말하는 그 어투가 너무 담담해서 더 뼈아팠다. 나는 아무 말 없이 그녀가 말하기 편해지도록 손등 가까이에 내 손을 내려두었다. 직접 잡지는 않았지만 그녀가 손을 뻗으면 언제든 잡아줄 수 있다는 신호처럼. 잠시 후 그녀는 조심스레 말을 이어갔다. 제가 어떤 일을 했는지 자세히 말하긴 어려워요. 말하는 것 자체가 두렵고 혹시 오해를 받을까 봐. 그래서 한국 와서도 사람들 앞에서 입을 잘 못 열어요. 그녀의 긴장감이 고스란히 전해져 왔다. 하지만 그녀는 숨기지 않고 단어 하나하나를 골라 내게 내놓았다. 그때의 저는 제가 아니었어요. 누군가가 원하는 모습으로 살아야 했고 제 마음은 가둬져 있었죠. 그녀는 잠시 말을 멈췄다. 눈동자가 흔들리며 차 안의 작은 조명에 반사될 때 그동안의 삶이 얼마나 조용한 고통이었는지 직감적으로 느껴졌다. 그녀의 손이 떨리기 시작했고 나는 결국 용기를 내어 그녀의 손등 위에 손을 살짝 얹었다. 괜찮아요. 편한 만큼만 이야기하세요. 나는 그냥 당신 이야기를 듣고 싶어요. 그 말을 듣는 순간 그녀의 어깨가 눈에 띄게 내려갔다. 마치 오랜 시간 움켜쥐었던 숨을 처음 내쉬는 사람처럼. 한국에 오기까지 정말 많은 걸 잃었어요. 하지만 그래도 오고 싶었어요. 나답게 살고 싶어서 그녀의 마지막 말은 떨렸지만 단호했다. 그 안에는 슬픔과 용기, 그리고 자기 삶을 되찾고 싶은 절실함이 있었다. 나는 그 순간 깨달았다. 이 여자는 단순히 어려운 삶을 피해온 게 아니라 평범한 사람처럼 웃고 싶고 좋아하는 사람 앞에서 가슴이 뛰어도 괜찮은 그런 삶을 원해 온 것이라고. 그녀는 말을 마친 뒤 조용히 눈을 내리깔았다. 나는 컵을 잡고 있던 그녀의 차가운 손가락을 아주 가볍게 감싸며 말했다. 여기서는 마음대로 웃어도 돼요? 그리고 당신 이야기, 나는 절대 가볍게 듣지 않을게요. 그녀는 천천히 고개를 들었다. 그 눈빛에는 여전히 두려움이 있었지만 그보다 더 큰 감정, 믿고 싶어 하는 마음이 깜박이고 있었다. 그날 그녀는 처음으로 나와 조금 더 가까워졌다. 말로 표현하진 않았지만 우리는 서로의 마음 한구석에 작은 문 하나를 열어둔 사람들이 되었다. 그녀가 나에게 조금씩 마음을 열기 시작한 건 우리가 세 번째로 만난 날이었다. 작은 호수 옆 조용한 벤치에 앉아있던 그녀는 바람 따라 흔들리는 머리카락을 손으로 쓸어 넘기며 오랜 고민 끝에 결심한 사람처럼 입술을 떨었다. 제가 한국에 오고 싶었던 이유. 사람들은 그냥 자유 때문이라고 생각하더라고요. 그녀의 첫 문장부터 이미 무거웠다. 나는 말없이 고개를 끄덕이며 그녀가 이어갈 말을 기다렸다. 그녀는 차가운 손을 무릎 위에 포개고 한숨을 길게 내쉬었다. 사실 자유라는 말이 뭔지도 잘 몰랐어요. 그냥 누군가의 눈치를 보지 않고 내가 느끼는 감정을 그대로 느껴도 괜찮은 그런 아주 단순한 삶을 살고 싶었어요. 그녀의 목소리는 조심스러웠지만 한 단어 한 단어는 가슴을 찌를 정도로 깊었다. 나는 그녀가 잠시 말을 멈출 때마다 얼굴을 바라보았고 그녀는 그 눈길을 피하지 않았다. 오히려 스스로도 이해할 수 없는 감정이 깨어나는 듯 나를 오래 바라보다가 시선을 천천히 떨구었다. 그 작은 눈길의 떨림 속에 그녀가 얼마나 오랫동안 누군가와 감정적인 연결을 해본 적 없는지, 그리고 지금 그 연결이 조금씩 일어나고 있다는 사실이 분명하게 드러났다. 저 같은 사람은요. 그녀가 다시 입을 열었다. 좋아하는 감정도 설레는 마음도 다 금지된 감정이었어요.
그녀는 두 손가락으로 종이컵 가장자리를 천천히 만지며 말을 이어갔다. 누군가에게 마음을 준다는 건 언제든 잡혀갈 위험을 의미했어요. 제가 누군가를 좋아한다는 것만으로도 그 사람에게 피해가 갈 수 있었거든요. 그 말을 듣는 순간 내 가슴 한쪽이 살짝 조여드는 느낌이 들었다. 누군가를 좋아하는 것조차 허락되지 않았던 세상. 그 세계에서 그녀가 무슨 감정으로 하루를 버텨왔는지 단번에 이해되었다. 그래서 그녀가 잠시 내 쪽을 바라보며 속삭이듯 말했다. 감정을 숨기는 게 너무 익숙해져 버렸어요. 슬퍼도, 기뻐도, 설레도 다 아무렇지 않은 척해야 했어요. 눈가가 촉촉해지고 목소리가 조금 흔들렸다. 그녀는 눈물을 흘리려는 듯 고개를 돌렸지만 나는 조심스럽게 그녀의 손목 가까이에 손을 뻗었다. 직접 잡지는 않았지만 그저 가벼운 온기를 전해주는 듯 손끝만 닿았다. 그녀는 놀라지 않았다. 오히려 아주 천천히 무너지는 사람처럼 내 손 쪽으로 손을 가까이 가져왔다. 그리고 마침내 가장 깊은 이유를 조용히 털어놓았다. 저는 사람을 사랑해보고 싶었어요. 그녀는 떨리는 숨을 삼키며 눈을 감았다. 숨기지 않고, 두려워하지 않고, 누군가를 마음으로 느끼는 거, 그게 그렇게 살고 싶었던 이유였어요. 나는 그 말을 듣고 오래 말하지 못했다. 단순한 열망이 아니라 인간으로서의 기본적인 욕구를 평생 금지당한 사람이 하는 고백이었으니까. 잠시 후 나는 천천히 그녀의 손등 위에 손을 올려 아주 부드럽게 감싸 쥐었다. 그녀의 손은 차가웠지만 내 손 안에서 멈춰있던 떨림이 조금씩 가라앉았다. 당신이 어떤 삶을 살았든 지금 이렇게 말해준 것만으로도 충분해요. 내가 조용히 말하자 그녀는 눈을 크게 뜨고 나를 바라보았다. 그 눈빛엔 두려움과 희망, 불안과 설렘이 동시에 섞여 있었다. 그리고 아주 작은 목소리로 말했다. 이렇게 누군가 앞에서 감정 얘기하는 게 태어나서 처음이에요. 나는 숨을 들이켰다. 그녀는 떨리면서도 미묘하게 웃었다. 마치 오래된 얼음이 조용히 녹는 순간처럼. 그녀는 그날 자신의 가장 아픈 이유를 고백하면서 동시에 내게 처음으로 마음을 내어줬다. 말하지 않아도 알 수 있는 미묘한 기류가 두 사람 사이에 차올랐고 그 묘한 긴장감은 바람보다 더 섬세하게 서로를 스쳐 지나갔다. 그녀가 말하진 않았지만 그날 우리는 처음으로 감정이 움직이는 순간을 나눴다. 그날 이후 그녀는 내게 조금 더 편안하게 웃었다. 그 웃음은 조심스러웠지만 이전보다 분명히 따뜻했다. 우리는 호숫가 근처에서 종종 만나 산책을 하거나 조용한 카페에 앉아 이야기를 나누었다. 대화가 많지는 않았지만 묘하게 깊고 오래 남는 시간들이었다. 어느 늦겨울 밤 우리가 마주 앉아있던 카페에는 손님이 거의 없었다. 창밖에는 가로등 빛에 비친 비가 조용히 떨어지고 있었고 실내에는 잔잔한 음악이 흐르고 있었다. 그녀는 창가에 비친 자신의 모습처럼 고요히 눈을 피했다. 한참 그렇게 있다가 그녀가 갑자기 물었다. 혹시 제가 너무 말을 안 해서 불편하지 않으세요? 나는 잠시 놀랐다. 그녀가 스스로 이런 질문을 한다는 건 내 감정을 신경 쓰기 시작했다는 의미였다. 전혀요. 나는 고개를 젓고 손등 가까이에 가만히 손을 내려두었다. 당신이 말하지 않아도 그냥 같은 자리에 있는 것만으로도 괜찮아요. 그녀는 잠시 나를 바라보더니 입술 가장자리가 슬며시 떨렸다. 그리고 갑자기 눈을 돌려 창밖을 바라보며 차가운 표정을 지었다. 그러면 안 돼요. 그 말투에는 단단한 벽이 느껴졌다. 나는 조용히 숨을 고르고 물었다. 왜? 안 되죠. 그녀는 손에 쥔 종이컵을 꼭 쥐며 내가 이해하지 못할 이유를 스스로 정리하려는 듯 긴 침묵을 만들었다. 제가 어떤 사람이었는지 모르니까 그래요. 목소리는 낮았지만 그 속은 깊이 흔들리고 있었다. 나는 더 강요하지 않았다. 그저 그녀가 스스로 이어가길 기다렸다. 제가 거기서 어떤 걸 했는지 사람들은 절대 이해 못해요. 아니, 이해한다고 해도 받아들이진 못할 거예요.
그녀의 어깨가 작게 떨렸다. 나는 가만히 손을 뻗어 그녀의 손등을 아주 부드럽게 덮었다. 이번엔 그녀가 손을 빼지 않았다. 당신이 어떤 삶을 살았든 그것 때문에 제가 달라지는 건 그러나 그녀는 내 말을 끊었다. 달라져요. 사람들은 결국 달라져요. 그녀의 눈빛은 누구보다 확신에 차 있었다. 마치 그런 경험을 수도 없이 겪은 사람처럼. 저는 누군가에게 마음을 줄 자격이 없어요. 그 말은 예상치 못한 깊은 상처였다. 마치 스스로를 사랑할 가치가 없다고 믿는 사람처럼 그녀는 자기 자신을 너무 가혹하게 판단하고 있었다. 자격이 없다니 나는 천천히 말을 이었다. 당신은 어렵고 고된 환경에서 살아왔을 뿐이에요. 그게 당신의 잘못은 아니잖아요. 하지만 그녀는 고개를 세게 흔들었다. 그쪽이 그렇게 쉽게 말할 수 있는 건 제가 진짜 어떤 일이 있었는지 모르는 사람이기 때문이에요. 잠시 비가 강하게 창문을 두드렸다. 그 소리가 마치 그녀 마음속 파동 같았다. 그녀는 두 손으로 얼굴을 가렸다. 지금 이 순간 그녀는 과거의 그림자가 아닌 상처받은 인간 그 자체였다. 나는 조심스럽게 물었다. 혹시 제가 가까워지는 게 무서운 건가요? 그녀는 서서히 손을 내리며 나를 바라보았다. 그 눈빛에는 변명 없는 솔직함이 있었다. 당신이 다가오는 게 무서워요. 나는 가슴이 조여오는 것을 느꼈다. 그녀가 하고 싶지 않은 말까지 꺼낸 순간이었기 때문이다. 왜 무서워요? 제가 누군가를 이렇게 가까이 느낀 게 처음이라서요. 그녀는 손가락을 꼼지락거리며 말을 잇는데 한참 걸렸다. 마음이 흔들려요. 그게 너무 이상하고 낯설고 그러면서도 따뜻해요. 그녀의 고백은 떨림 그 자체였다. 나는 조용히 그녀의 손을 감싸 올렸다. 그녀의 손이 내 손바닥 안에서 아주 조금 움찔했지만 이번엔 도망치지 않았다. 그녀는 눈을 내리깔고 속삭였다. 이런 감정 느껴도 되는 거예요. 그 질문은 너무나 순수하고 너무나 아팠다. 나는 그녀의 손을 더 단단히 잡지 않았다. 그저 놓치지 않을 만큼만 부드럽게 감싸며 말했다. 당신은 누구보다 그런 감정을 느껴도 되는 사람이에요. 그녀는 말없이 눈을 감았다. 눈가에 하얀 빛이 맺혔지만 떨어지지 않았다. 아마 이 순간만큼은 울고 싶지 않았을 것이다. 제가 당신한테 기대도 될까요? 그녀가 아주 작은 목소리로 묻자 나는 미소를 지을 수밖에 없었다. 당연하죠. 원하면 언제든 내 옆으로 오면 돼요. 그녀는 천천히 나를 바라보았다. 이전과는 다른 눈빛이었다. 두려움과 의심이 조금씩 사라지고 대신 말하지 않아도 느껴지는 조심스러운 신뢰가 자리 잡기 시작했다. 그날 우리는 손을 잡은 채 한동안 아무 말 없이 비를 바라봤다. 아무것도 하지 않았지만 둘 사이의 거리는 처음으로 눈에 띄게 좁혀졌다. 그녀는 마음을 내어주는 것이 여전히 두려웠고 나는 그녀가 무너지지 않도록 조심스럽게 다가가고 있었다. 그러나 분명한 건 그날 이후 그녀는 더 이상 나를 밀어내지 않았다는 것이다. 아주 천천히, 아주 작은 걸음으로 우리는 서로의 세계 속으로 들어가기 시작했다. 그녀와의 관계가 조금씩 가까워질수록 나는 그녀 안에 숨겨진 또 다른 그림자를 느낄 수 있었다. 처음에는 미묘하게 느껴지던 긴장감이 이제는 그녀의 표정과 행동 곳곳에서 조금씩 드러나기 시작했다. 그녀는 웃을 때도 말을 할 때도 나를 바라볼 때조차 완전히 마음을 열지 못하고 있었다. 그 이유는 분명했다. 그녀 자신이 만든 감정의 벽이었다. 그날 나는 그녀에게 연락했지만 답장이 늦었다. 약속한 시간보다 한참 지난 후 그녀가 카페 앞에서 나타났을 때 나는 단지 그녀를 바라보며 미소 지을 뿐이었다. 하지만 그녀의 눈빛은 평소와 달랐다. 불안과 망설임이 뒤섞인 살짝 흔들리는 눈동자였다. 미안해요. 오늘은 좀 힘들었어요. 그녀의 목소리는 낮고 떨렸다.
그녀가 이렇게 솔직하게 말할 수 있다는 건 동시에 얼마나 힘든 하루였는지 짐작하게 했다. 나는 말없이 그녀의 손을 천천히 잡았다. 손끝이 닿자 그녀의 손이 약간 떨렸지만 이번에는 도망치지 않았다. 무슨 일 있었어요? 나는 조심스럽게 물었다. 그녀는 잠시 숨을 고르더니 깊은 한숨과 함께 말했다. 제가 가끔은 제 과거가 당신에게 짐이 될까 봐 두려워요. 그 말 한마디에 나는 그녀의 마음이 얼마나 복잡한지 느낄 수 있었다. 북한에서 살아온 시간, 감정조차 억제해야 했던 세월, 그리고 그 기억이 만든 자기 비하와 죄책감. 그 모든 것이 지금 이 순간에도 그녀를 붙잡고 있었다. 당신이 어떤 일을 겪었는지, 어떤 사람이었는지 그냥 알 수 없는 마음이 들어요. 그게 당신에게 상처가 되진 않을까? 혹시 제가 당신을 실망시키는 건 아닐까? 생각하면 잠을 잘 수가 없어요. 그녀의 목소리가 떨렸고 눈가가 촉촉하게 젖어 있었다. 나는 그녀의 손을 더 단단히 감싸며 아주 부드럽게 말했다. 당신이 어떤 일을 겪었든 그게 지금의 당신을 설명할 뿐이에요. 그리고 나는 지금 이 자리에서 당신을 있는 그대로 보고 있어요. 그녀는 잠시 나를 바라보다가 고개를 숙였다. 두 손으로 얼굴을 감싸며 눈물을 억누르는 듯 보였다. 그녀가 이 세상에 홀로 남겨진 것 같은 그렇게 오래된 고독을 안고 살아온 사람이라는 사실이 내 마음을 깊게 찔렀다. 나는 그녀가 마음을 터놓도록 조용히 기다렸다. 강요하지 않고 말없이 손끝만으로 온기를 전했다. 그 순간 그녀는 처음으로 내 손을 조금 더 쥐었다. 그것은 짧은 신뢰의 표시이자 동시에 스스로를 조금씩 내려놓는 행동이었다. 그녀는 속삭이듯 말했다. 저는 이렇게 누군가와 가까워지는 게 너무 무서워요. 좋아하는 감정이 이렇게 갑자기 찾아오는 게 익숙하지 않아요. 그리고 그게 죄책감처럼 느껴지기도 해요. 왜냐하면 저는 과거가 많거든요. 좋은 사람 앞에서조차 저는 스스로를 용서할 수 없어요. 나는 천천히 고개를 끄덕였다. 그녀의 두려움이 단순한 불안이 아니라 수십 년 동안 쌓인 자기 억제와 죄책감에서 비롯된 것임을 알았다. 그녀는 누군가와 연결되고 싶어 하지만 동시에 자신이 가진 그림자가 그 관계를 무너뜨릴까 두려워했다. 나는 숨을 깊게 들이마시며 말했다. 당신의 과거가 당신을 정의하지 않아요. 그 모든 경험은 당신을 만들어온 일부일 뿐, 당신이 지금 이 자리에서 느끼는 감정과 연결될 수 있는 사람에게는 그 과거조차 아름다운 일부가 될 수 있어요. 그녀는 눈을 감았다. 그리고 아주 작은 목소리로 말했다. 제가 정말 이런 감정을 느껴도 되는 걸까요? 이제야 누군가에게 마음을 주고 싶은 마음이 생기는데 한편으로는 두렵고 죄책감이 들어요. 나는 조용히 그녀의 손을 두 손으로 감싸며 이마를 손끝에 살짝 기대게 했다. 당신은 느껴도 돼요? 그 감정이 두렵더라도 그것은 인간이 느낄 수 있는 자연스러운 것이에요. 나는 당신이 그 감정을 숨기지 않도록 함께 있어줄게요. 그녀는 눈을 감은 채 잠시 숨을 고르더니 고개를 살짝 들고 나를 바라보았다. 눈빛에는 여전히 두려움이 남아있었지만 그보다 더 큰 믿음과 조심스러운 안도감이 서려 있었다. 그날 우리는 말없이 서로의 손을 잡은 채 서로의 존재만으로 위로가 되는 시간을 보냈다. 과거의 상처가 그녀를 흔들고 있었지만 내가 곁에 있다는 사실만으로 그녀는 처음으로 마음 한 구석을 열 수 있었다. 그날 이후 그녀는 조금씩 나에게 기대기 시작했다. 두려움과 죄책감은 여전히 존재했지만 그보다 더 큰 희망과 신뢰가 자라나고 있었다. 이제 우리의 관계는 단순한 호감이나 호기심이 아니라 서로를 지켜주고 싶은 마음과 과거를 받아들이면서 앞으로 나아갈 용기가 천천히 자리 잡아가는 과정이었다. 그녀와의 만남이 점점 일상이 되어가던 어느 날 나는 문득 깨달았다. 그동안 나도 모르게 그녀에게 기대고 그녀 역시 나에게 조금씩 마음을 열고 있었다는 것을. 하지만 이 친밀함에는 항상 조심스러운 경계가 존재했다.
그녀는 과거의 그림자 속에서 살아왔고 나는 그녀의 마음을 건드릴까 봐 조심스럽게 다가가야 했다. 그날 저녁, 우리는 함께 장을 보러 작은 시장을 찾았다. 가게마다 진열된 채소와 과일, 향긋한 빵 냄새가 공간을 가득 채웠다. 그녀는 평소보다 조금 더 자유롭고 밝게 웃었지만 여전히 내 시선을 느낄 때마다 눈을 살짝 피했다. 나는 장바구니를 들고 그녀 옆을 걸으며 말했다. 이거 괜찮아요. 너무 무겁진 않아요. 그녀는 작은 손으로 바구니를 조심스레 받으며 미소 지었다. 그 미소 하나에 나는 마음속 깊이 따뜻함을 느꼈다. 그녀가 이렇게 자연스럽게 웃을 수 있다는 것만으로도 나는 이미 큰 안도감을 느꼈다. 장보기를 마치고 우리는 근처 공원 벤치에 앉았다. 바람은 차가웠지만 나란히 앉아 서로의 어깨가 닿는 순간 마음 한켠이 묘하게 설레었다. 그녀는 눈을 감고 숨을 고르며 잠시 말없이 바람에 흔들리는 나뭇잎을 바라보았다. 나는 손을 살짝 그녀의 어깨에 올려 목도리 끝을 조심스럽게 덮어주었다. 그녀는 잠시 놀란 듯 눈을 뜨더니 고개를 숙이며 감사의 미소를 지었다. 그런 미묘한 순간들이 우리 사이를 조금씩 더 가깝게 만들고 있었다. 몇 주가 지나 우리는 점점 서로의 일상 속으로 스며들었다. 그녀가 한국 생활에 적응할 수 있도록 나는 작은 일 하나까지 챙기며 함께 고민했다. 새로운 집을 구하고 직장을 알아보며 일상 속 작은 어려움들을 나눴다. 그 과정에서 그녀가 불안해할 때마다 나는 늘 그녀의 손을 잡거나 어깨에 가볍게 손을 올리며 안정감을 주었다. 그녀는 처음에는 잠시 떨리는 손을 내렸지만 점점 내 곁에서 편안하게 기대기 시작했다. 어느 저녁, 버스 정류장에서 우리는 우연히 함께 서 있었다. 비가 조금씩 내리고 있었고 그녀는 우산을 제대로 펴지 못해 몸을 움츠렸다. 나는 자연스럽게 내 팔을 그녀의 어깨에 걸고 우산을 둘이 함께 쓰도록 했다. 그 순간 그녀는 처음으로 내 팔에 몸을 살짝 기대며 숨을 고르는 듯 했다. 그 짧은 순간 우리 사이의 묘한 긴장감과 동시에 보호 본능이 교차했다. 그녀는 조용히 속삭였다. 당신이 아니었다면 난 벌써 무너졌을지도 몰라요. 나는 아무 말 없이 그녀의 눈을 바라보았다. 그 눈빛에는 감사와 두려움, 그리고 어쩌면 처음으로 느껴보는 안도감이 섞여 있었다. 나는 천천히 그녀에게 다가가 이마에 손을 살짝 얹었다. 그 작은 접촉 하나로 그녀는 잠시 몸을 맡기며 안도의 숨을 내쉬었다. 그날 밤, 우리는 오랜 시간 아무 말 없이 앉아 있었다. 비가 내리는 소리, 바람에 흔들리는 나뭇잎 소리, 차가운 공기 속 숨결, 모든 것이 우리의 마음을 천천히 녹이는 듯했다. 그녀는 처음으로 나에게 의지하며 스스로를 조금씩 내려놓고 있었다. 그리고 나는 그녀가 흔들리지 않도록 그저 곁에 있는 것만으로 마음을 지켜주었다. 그 후 우리는 서로를 지켜주고 싶은 마음이 점점 커졌다. 작은 위로와 손길, 조심스러운 장난과 눈빛 속에 다정함이 쌓이며 우리 관계는 단순한 친밀감을 넘어 서로의 안전지대가 되었다. 그녀가 불안할 때 나는 곁에서 안정감을 주었고 그녀는 그 사실을 받아들이며 조금씩 마음을 열었다. 어느 주말 우리는 함께 한국 전통 마을을 찾았다. 작은 골목과 고즈넉한 한옥 사이를 거닐며 서로의 손을 잡았다. 그녀가 잠시 멈춰 주변을 바라보며 말했다. 이곳 처음으로 마음 편히 걸을 수 있는 곳 같아요. 나는 그녀의 손을 조금 더 꼭 잡으며 조용히 말했다. 여기선 당신 마음이 안전해요. 무엇도 당신을 흔들 수 없어요. 그녀는 눈을 감고 미소 지었다. 그 짧은 순간 우리 둘 사이에는 말없이 서로를 지켜주겠다는 약속이 생겼다. 그녀의 두려움과 과거의 그림자는 여전히 존재했지만 그보다 더 큰 신뢰와 보호 본능이 우리 사이를 채우고 있었다. 그렇게 우리는 서로의 존재만으로 힘이 되고 말없이 서로의 감정을 지켜주는 관계가 되었다. 이제 우리 관계의 중심에는 사랑이라는 감정보다 먼저 서로를 지켜주고 싶은 마음이 있었다. 그 마음이 결국 앞으로 다가올 감정의 폭발을 준비시키고 있었다.
그녀는 아직 마음속 깊은 곳에 두려움을 안고 있었지만 나는 그 모든 두려움을 받아줄 준비가 되어 있었다. 그리고 그녀 역시 처음으로 누군가에게 기대어 살아도 괜찮다는 것을 조금씩 배우기 시작했다. 그날 이후 우리는 서로에게 단순한 친구가 아니라 감정과 마음을 보호하며 함께 살아갈 동반자가 되어가고 있었다. 서로를 지켜주고 싶은 마음이 점점 깊어지고 그 속에서 조심스럽지만 분명한 사랑의 씨앗이 싹트기 시작했다. 몇 달간의 조심스러운 만남과 짧지만 깊은 교감, 그리고 서로를 지켜주고 싶은 마음이 쌓인 어느 날, 우리는 마침내 마음속에 숨겨둔 진심을 솔직히 마주하게 되었다. 그날은 흐린 날이었지만 공기는 한결 부드럽고 따뜻했다. 우리는 호숫가 벤치에 나란히 앉아 있었다. 햇빛이 아닌 흐릿한 하늘 아래서조차 그녀의 얼굴은 평소보다 더욱 선명하게 빛났다. 조용히 흐르는 물결, 나무 사이로 부드럽게 스며드는 바람, 그리고 우리의 발걸음 소리만이 주변을 채웠다. 그녀는 한동안 말없이 호수를 바라보았다. 오늘은 말해야 할 것 같아요. 그녀의 목소리는 조용하지만 단호했다. 나는 그녀를 바라보며 고개를 끄덕였다. 마지막으로 서로 마음을 확인하는 순간이 될 수도 있음을 직감했다. 처음에는 두려웠어요. 그녀는 손가락을 살짝 꼼지락거리며 입술을 깨물었다. 당신이 다가오는 게 무서웠고 제가 가진 과거와 그림자가 당신에게 짐이 될까 봐 겁났어요. 나는 조심스럽게 그녀의 손을 잡았다. 손끝이 닿자 그녀의 손이 조금 떨렸지만 이번에는 나를 밀지 않았다. 나는 부드럽게 그녀의 손을 쥐며 말했다. 그 모든 두려움과 그림자를 알고 있어요. 그럼에도 나는 당신과 함께 있고 싶어요. 당신이 어떤 과거를 가져왔든 그건 당신이 살아온 일부일 뿐. 나는 지금 이 순간에 당신을 사랑하고 있어요. 그녀는 숨을 고르며 눈을 감았다. 그리고 아주 작은 미소를 지었다. 그 미소에는 두려움이 남아 있었지만 그보다 더 큰 신뢰와 안도감이 있었다. 저도 이제는 당신과 함께 있고 싶어요. 그녀가 천천히 말하자 나는 마음속 깊은 곳에서 묘한 울림을 느꼈다. 수개월 동안 쌓아온 조심스러운 신뢰, 그리고 서로를 지켜주고 싶은 마음이 마침내 진짜 사랑으로 자리 잡는 순간이었다. 나는 그녀의 얼굴을 향해 조금 다가갔다. 손끝으로 그녀의 턱을 살짝 들어 올리고 이마를 맞대었다. 그녀는 눈을 감은 채 내 손을 놓지 않았다. 그 작은 접촉에서 우리는 수많은 말을 하지 않아도 서로의 마음을 확인했다. 조용하지만 확실한 사랑의 언어였다. 당신과 함께라면 나는 두려워하지 않을 수 있을 것 같아요. 그녀는 눈물을 살짝 닦으며 속삭였다. 나는 그녀의 손을 다시 한번 꼭 잡고 따뜻하게 말했다. 내가 항상 곁에 있을게요. 당신이 흔들리거나 두려워질 때마다 난 여기서 당신을 지켜줄 거예요. 그녀는 눈을 감고 머리를 내 어깨에 기댔다. 나는 그녀를 살짝 끌어안았다. 이제는 말로 표현하지 않아도 서로의 마음이 하나로 이어져 있음을 느낄 수 있었다. 그날 이후 우리의 관계는 완전히 새로운 단계로 접어들었다. 단순히 서로를 좋아하거나 호감을 느끼는 것을 넘어 서로에게 없어서는 안 될 존재가 되었고 서로의 상처와 과거를 지켜주며 현재와 미래를 함께 그려나가는 동반자가 되었다. 그녀는 북한에서의 삶을 아직 마음속에 안고 있었지만 그 상처는 이제 나와 함께 나누며 조금씩 치유되어 갔다. 그리고 나는 그녀가 가진 고유한 아름다움과 강인함을 존중하며 그녀가 다시 웃을 수 있도록 마음 편히 설렘을 느낄 수 있도록 지켜주었다. 어느 날 우리는 다시 호숫가를 걸었다. 저녁 햇살이 물결 위에 반짝였고 그녀는 내 손을 꼭 잡았다. 여기 우리 둘만의 공간 같아요. 그녀가 미소 지으며 말했다. 나는 고개를 끄덕이며 말했다. 맞아요. 이제 우리는 서로의 안전지대가 되었어요. 그 순간 나는 확신했다. 우리가 함께하는 모든 순간은 과거의 두려움과 상처를 넘어 서로를 완전히 신뢰하며 사랑할 수 있는 시간이라는 것을. 그리고 우리는 조용히 서로를 바라보며 말없이 손을 잡은 채
호수의 잔잔한 물결을 함께 느꼈다. 그 짧은 순간에도 우리의 마음은 이미 수많은 이야기를 나누고 있었다. 조심스러운 미소, 살짝 스친 손끝, 숨결의 떨림. 그 모든 것이 서로의 존재를 확인하는 언어가 되었다. 마침내 그녀는 완전히 마음을 열었다. 나는 그녀의 손을 잡고 눈을 마주치며 속삭였다. 당신과 함께라면 어떤 과거도 두렵지 않아요. 우리는 지금 여기 있고 앞으로도 함께할 거예요. 그녀는 고개를 끄덕이며 내 어깨에 머리를 기댔다. 그리고 우리는 말없이 서로를 감싸 안은 채 조용한 호수의 저녁빛 속에서 처음으로 완전한 안정을 느꼈다. 이제 우리 관계에는 두려움이 아닌 신뢰가 있었다. 과거의 상처는 여전히 존재했지만 그 상처조차 서로를 이해하고 지켜주는 힘이 되었다. 서로의 마음속 그림자를 받아들이고 함께 미래를 향해 나아가는 법을 배운 순간이었다. 그렇게 우리는 서로에게 없어서는 안 될 존재가 되었고 조용하지만 단단한 사랑을 만들어 나가며 마침내 서로를 완전히 받아들이는 결말에 도달했다. 구독과 엄지손가락을 위로 좋아요는 더 많은 감동 사연을 전하는 힘이 됩니다. 알람 설정으로 새로운 금기 사연을 가장 먼저 만나보세요.